안녕하세요. 닥톡 네이버 지식인 상담의사 이용군입니다. 네, 코골이가 있는데 코골이 방지 기구를 써봐도 효과가 없다고 질문을 해주셨는데요. 대개 시중에서 파는 코골이 방지 기구는 코에 끼면서 코골이를 사라지게 만들려고 개발한 기구들이 많습니다. 하지만 대개 코골이가 심하신 분들 같은 경우에는 무호흡, 저호흡이 같이 동반되는 경우들이 많고, 무호흡, 저호흡이 동반된 코골이의 경우에는 대개 혀가 뒤로 처지면서 생기는 경우가 많습니다. 이 경우에는 코골이 방지 기구가 전혀 효과가 없기 때문에 쓰셨을 때도 별 도움을 받지 못하셨을 겁니다. 그래서 코골이가 있다고 단순히 코골이 방지 기구를 쓰시는 게 아니라 내가 무호흡이나 저호흡 등의 다른 문제가 있는지 등을 명확히 같이 확인받으셔야 되고요. 이 확인받으시는 검사는 수면다운 검사를 통해서 확인받으실 수 있습니다. 그래서 본인이 코골이가 심하다면 가능한 빨리 가까운 수면 전문 병원에 내원하셔서 진료받아 보시고요. 필요하다고 의사 선생님께서 판단하시면 수면다운 검사도 빨리 받으셔서 본인의 코골이 상태, 그리고 특히 무호흡, 저호흡은 어느 정도 심한지 확인을 받으시기 바랍니다. 이런 경우 무호흡, 저호흡이 심하게 같이 동반된 경우에는 코골이 방지 기구가 아니라 양압기 치료가 훨씬 더 효과적으로 도움을 줄 수 있기 때문에 수면 다운 검사에서 무호흡, 저호흡이 심하게 나오신다면 양압기 치료를 받으셔서 무호흡, 저호흡과 함께 코골이도 같이 잘 치료받으시기 바라겠습니다. 감사합니다.